안녕하세요. 반값농막입니다. 오늘은 컨테이너 주문 제작했는데 내용입니다. 한번 보여드릴게요. 눈이 많이 온 날 이제 마감이 되었고요. 그 컨테이너를 받아갖고 이제 하부 그 작업하기 전에 이제 사비하고 다 칠했고, 그 다음에 이제 시트지 깐 겁니다. 뭐 바닥 작업은 항상 같은 내용으로 하고 있는데 이거는 뭐 변경사항이 있을 수도 있겠죠. 보시면 컨테이너지만 안에 사비를 꼼꼼하게 다 칠을 했습니다. 방수 시트지 깔고 난 다음에 열 반사판 붙였고요. 다시 이제 18T 합판 붙인 겁니다. 천정에도 작업을 똑같이 했고요. 이제 구들 이제 온돌 그 작업하기 전에 하부 작업인데, 요게 이제 제가 여러 가지 방법으로 해보니까 아무래도 단열이 가장 중요하더라고요. 구두를 잘 놓는 것도 중요하지만 단열이 얼마만큼 잘 되어 있느냐에 따라서 그 온돌의 역할이 좀 많이 틀려지는 것 같아요. 그래서 하부도 항상 저렇게 이제 모래를 여서 꼼꼼하게 다지고 있습니다. 일은 좀 많아요. 처음서부터 그냥 안에 비어갖고 하면 불 때면 순간적으로 뭐 열이 올라오고 하겠지만, 그러면 장작의 효율성도 많이 떨어집니다. 얼마만큼 적은 장작을 이용해서 오랫동안 열기를 지속시키느냐에 따라 틀리니까, 이렇게 이제 밑에도 단열 작업을 하고, 벽은 이제 원래 저기 뭐 하던 대로 그렇게 했고요. 이제 날씨가 추워지기 전에 샤시부터 달았습니다. 내나 뭐 KCC 발코니 창이고요. 일하시는 분들 같은 분들이 와서 도와주셔갖고 이제 작업하고, 눈 오기 전에 이제 샤시 작업은 마쳤습니다. 그 다음 날인데 눈이 많이 왔어요. 그래서 이제 그 컨테이너 페인트 작업을 해놨는데, 얼마만큼 방수 작업까지 같이 했거든요. 얼마만큼 잘 됐는지 보니까 그 뭐 물이 쌓이거나 이러지는 않고 깔끔하게 되었어요. 그 안에 이제 그 구들 놓고 나서인데, 연도는 세라콜로 감쌌고, 그리고 외부도 모래로 단열하였습니다. 보시면은 이런 식으로 이제 꼼꼼하게 다 채워야 되거든요. 원래 많이 하면 좋은데 그게 안 되니까, 연통도 수평계 이용해서 다 저렇게 똑바로 마감을 했는지 확인해야 되고요. 난로도 마찬가지로 단열 다 하였습니다. 이제 뭐 난로라고 해서 불을 떼니까 그냥 단열이라는 개념이 없는 걸로 아시는데 그게 아닙니다. 세라쿨을 여서 꼼꼼하게 단열을 해야지만 그 열기가 이제 꼭 필요한 곳으로 가겠죠. 양 옆판 뒷판 다 이제 뭐 작업한 내용이고요. 그 다음에 이제 구들 이제 상부 작업하는 건데, 저게 이제 기받는 황토라고 해서 한 포대에 55,000원 정도 하는 겁니다. 인터넷에서. 근데 저거하고 저는 이제 광물질하고 여러 가지를 섞어서 일반 황토가 아닌 걸로 마감을 하고 있어요. 그 보시면은 이제 일라이트라고 해서 이런 것도 좀 섞고, 그리고 뭐 화면에는 안 나오지만 흑음모도 섞어 갖고 사용하고 있어요. 그러니까 한 가지만 이렇게 해갖고 되는 게 아니고 여러 가지를 혼합해서 사용하기 때문에 그 뭐 황토만으로 작업한 것보다는 아무래도 몸에는 좋습니다. 다 이런 것은 각 회사나 이런 데서 이제 검증되어 갖고 제품화돼서 나온 거기 때문에
그 이제 섞는 비율에 따라 조금 틀려지겠지만 아무래도 검증된 제품을 사용하는 게 가장 효율적이지 않겠습니까? 그러고 나서 이제 목 작업하는 건데, 요 폼을 좀 꼼꼼하게 쏘라고 이제 제가 옆에서 이제 지켜보고 있는 겁니다. 원래 목수도 작업하시는 분들 일은 뭐 잘하고 계신데, 기존에 있는 분들이 일정이 있어서 다른 분을 내가 섭외를 해서 이제 했기 때문에, 이분들도 뭐 나이는 뭐 70대예요. 목수 경력이 뭐 한 40년 가까이 되는 분들만 작업해 갖고 이제 하는 거기 때문에 제가 굳이 안 있어도 되는데, 기존에 하던 분들이 아니기 때문에 꼼꼼하게 한번 살펴보고 있습니다. 눈이 많이 와서 불을 좀 지피려고 가고 있어요. 이게 결로 현상도 있고 안에 이제 구두를 놓고 미장을 했기 때문에 어느 정도 불을 떼줘서 그 미생물이 좀 살 수 있게끔 그런 식으로 돼야 돼요. 안 그러면 이게 곰팡이가 낄 수가 있거든요. 습이 많으면. 그렇기 때문에 지금 불을 떼서 건조를 하고 있습니다. 그러니까 일반 황토면은 뭐 곰팡이 염려가 없겠죠. 하지만 이제 광물질을 사용하고 이러다 보면 이제 곰팡이의 염려도 있기 때문에 미리 불을 떼서 건조를 시키는 과정이 되겠습니다. 그리고 옆에 테두리는 미리 테이프로 다 테이핑 했어요. 나중에 잘라내야죠. 이제 마감이 다 된 상태고요. 이제 세세한 부분, 디테일한 부분만 보고 이제 정리하면 될 것 같습니다. 이렇게 이제 한지 작업 했고요. 한지는 좀 이제 많이 사용해야죠. 아끼지 말고. 불을 였는데 불이 굉장히 잘 들어갑니다. 이거 이제 해놓고 나서 불 였는데 불이 안 들어가고 이러면 조금 뭐, 그런데 요번에 이제 새로 개발한 난로가 아주 그냥 효율성이 굉장히 좋습니다. 열기 아까 보셨잖아요. 그러니까 그런 거를 감안해서 작업하고 있으니까 필요하신 분들은 한번 방문해 보시는 것도 괜찮습니다. 추운 겨울날 따뜻한 난로 이용해서 뭐 좋은 환경에서 생활하시면 좋겠습니다. 감사합니다.